cho trường hợp nhóm á đoàn cho sẽ cho ba hay bây giờ quá phát phát hiện là dân score lại cái này xong qua lại cái này ấy mất phát phát hiện là dân prang xong toàn tay có đoàn phát hiện là dân tay nhé chẳng á là nhân viên mình chỉ mới khóa khá là nhận đợi bọt thì sao bọn nhóm nhóm và hạt phong nhóm trai phong nhóm xong toàn phong nhóm phát hiện là lục thầy về khởi thuê tôi bắt đầu về riêng hot nơi đích của dân riêng trở mốc tại ban phò cho ra ban phò cho ra là hai bờ sát na để miền mù than cứ về giờ có trăm về giờ có trăm ấy chẳng rất là mà chưa sai sai vẫn mới khơi nhé mới khơi như thế chẳng còn khơi là nó nắng cô sập vậy sập hơi nó sập hơi sang cái đợt còn là nhom miền cũng đất môi đôi nhưng cũng đất bọc nhom đá nữa tại nơi nơi xây làng cái thôi cho tạ tài nhưng mà dối nè được không sắp hơn nắng mình đây tha tiền cả run tiền report đặc chat report xây nhà này nó cứ cái mẫu đã không được ngon mà câu sắp hơn nắng ấy tại chỉ một phần mê liên đề tay chạm á cái đạn mặt đông cái đạn mặt con ba nè này cũng được nhóm nhóm chơi thật thật tròn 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 rồi cũng mô là mê riêng á đây những thời chán đến năm mặt bông mà tại phụ mấy cái thua hao dù vậy nè bạn phòng đi lục tờ điện lục môn màu quên lục ao mặt bao màu cái sang khách cái sang khách năng lấy cái lục non mặt nên nhân mình cảm ơn đây được nên nhân mình là cái đề gia mình bị khoát và bài được nên chẳng chẳng cái phụ mô là mặt đông chẳng mình đây tha nhưng mà mô cho con ấy phải cho mình khó thế tôi nó sẽ về cái thường chẳng này mới chăm vào mô tròn đạm mặt đông ở nhôm nhôm ở bà sọ bà sĩ ca bạn còn được thấy nó còn tình còn lực bạch phơ thông hay thật tâu vậy nó còn đạc bà a á từ nào mà này đạc bà a thế là ta mô thế đi con được nè thấy với con nè thế là con được thấy vậy có chẳng ở hai mươi tới bạn đọc môi rốt mày đi nè tỏ là nhân chạm đàn đồng bóng bong đặt thá nhiệt số ta hỏi lại dương mơ nó không bị dục năng mới bong rồi mà mới thì nào bị thiên thì nào khi giả sát thì nào bật ấy bật ấy mà mới bị khô trên bị thiên này là bộ bị khô ba sa thu bị khô chưa bị thiên này bật bị thiên này và tham ai khoát phôi chân này mình đấy chân kia giả sát đang phôi chân này đó ba Thomas P. Young, không Thomas P. không tìm chung mân. Nè cái thang sầm đầy mày mày nên mày cái thang phải đôi mình đấy đấy sầm đáng đấy cái thang lại đấy sập đám cứ cắt thà a còn là thiên lưng phải mà sầm đầy á này mày được cái nhà này tôi dài hót cắt thang sam vật tha pe song này nếu chỉ chấm mới để dân cua sầm kê đài nhưng mà đi con này đi con đây đi con đây chúng tôi muốn đi xem ai chơi sơ sai những cuộc sống kết mối này lực muốn được có sọc đón nhóm tay nhập vào dỗ thà lấy ở lệnh vào dỗ để hai thai dân phải vào dỗ mối chóp mình đây thà dân phải bị ba vào dỗ máu mình đang nghe dân các bài dân phải bị ba vào dỗ máu rồi hô đó đó là cái đó kia là sắp group cục rau mình đang nghe mà chắc dữ nâng này dân prai đồ hốt đó khi giả sắp rút rõng tớp dân hai prai cho mà phải dụng mình nhận phân ta bờ sân bậc nông ca đồ này nà mũi để dân prai prai phải dụng nâng đá đó là dân prai prai thứ về mình toàn cho phát sạp này khớn các bạn phải dụng thầm mày các bạn phải dụng thầm mày được có xây sự việc dạ thầm mày mình chăng đấy miền miền đây khác miền bờ mạn bót đây chưa xây sự việc dạ
นึกว่าจะจะมาจับดามในประโยคทำไมสมัยที่ยังดังเนสใส่ที่เรียกใช้ใส่เกะนึกครับมันหายทำไมบาประโยคนั้นอาลาปนะมีนาลาปนะบ้านบ้านดังสุดเลยการสมัยบางดังสุดเลยการสมัยนั้นทำไมยังแม่จังมาในท่าประโยคนี้ยังปลายแบบตอนจอบพ้องสนับแต่เจอเคยเนี่ยกระบาประโยคทำไมเออก็ใส่จะเบียกยะทำไมจังยังดังท่านี่พายชี้จุดมาจับด้ามในเล็กในเล็กขนองมันยังไงในเล็กขนองหรือก็ในประโยคขนองแล้วก็พิสาบอะไรก็หายท่าอันเต้ากระแนะนั่งเล็กขนองปันเต้ดอยไล่ตรองจุดมาในวิบวิบเซนวินังวิบเซนวินังไหมวิเคราะห์ชีวัดปฐินสมุทาเปสองเจกสมัยชักยังอายุเวียนใจงัดสมุทาเปสองเคยสองเคยยังเนาะเคยจ่อสายกันทางจ่องบองบองรัฐาอืมแล้ววิพากษ์ได้เกะเราไม่เคยงัดจ่อองหลงจ่อไอเกะจ่อองมันเนี่ยจ่อองเนี่ยสองเนี่ยมันยังมาจะเนี่ยพลาดรู้กันนะในองค์ระดับสุดท้ายมาไปเองสมุทาเป็นสองมาไปสั่งปุบบอสนะอกปุบบอสถาเทียนาเป้ใช้สะกุ้มองค์อาชัดแต่ไหนมันยังนะจังองค์นั้นมันพูดว่าอย่างไรบราทีมือพูดว่าอย่างไรมันยังนะอีองค์จังทวีจะเกิดยาทรัพย์เอาพิโคบ้านอ่ะพิโคจะบราทีมือพูดว่าอย่างไรได้มันยังพิโคบาลีมุ่งพูดว่าจะไหนแม่จังแค่ยาสับเวียสระวัดซ้ำรมไหมซ้ำรมคนแท้อดได้ชื่นหลงตุ่มเคยตุ่มเคยนั่นไงแพ้กับปีเป็นเมียนไปยาวจังยังหนังอายเคยน่ะหรือว่าได้ยังเหมือนได้เคยเนี่ยนะนั่นไงยังแพ้กับปีสมานังยังอ่านวันวิจิกรนั่นไงวิจิกรเมรีในยังเจ๊ทั้งประมาณเมรีท่าอ่านวันมาเจ๊มันเจ๊คือในปีนั่นไงแต่ไปเรียนแผลกับปียังไงจังอะไรนะจังเราเลยยังปลายเมนเทนได้ไปอยู่นั่งจอบัดแม่เนี่ยจอบัดได้ไหมไปอยู่นั่งจอบัดได้นะเฮ้ยเต้นแผนได้จะบัดประมาณไงไงจะหลวมกับท่านยังไงแต่นะเต้นแผนวางกุ้มอาเกนโจอะไรมาไงนั่งมาเมสเซจติดตัวจังประโยคนี้จอบหายยังแปลจอบให้สลับไปเคยโจมาเทียยังเคยประโยคทำไมมาเทียเนี่ยหาวเนี่ยหาวนี่เวจีนอีกบาทหาวนั่งสมาทำไมยังทำไม่ดังเนี่ยสมาทำไมยังทำเอาหนอหาวนั่งเจี๊ยอุตเตียนน่ะสับอุตเตียนอันนั่งไงอุตเตียนน่ะสับจีเปียบังฮันปีอารมณ์ปิเพียบเนี่ยอาปิเพียบสบายจัดหรือก็จิบเพียบรุมเชิดรุมจูเล่นจังนั่งสาโจ้ขนมเตียนอุตเตียนอาซาไปนะฮาวเอาหนอยังเคยฮาวยังไม่จ้องประโยคเนี่ยเมนตินโนเตเนี่ยธรรมดาแต่จ่อตะประจายหายใบนักน้องวิพากษ์ได้ไงแต่จ่อตะประจายยังสบายจังยังกัดต่อไอ้ลูกจังยังทำไปจ่อตาไปใจไอ้เติมใบขนมผักชาแล้วก็ใบขนมผ่อนเนียงผักชาเหรอมาเฮ้ยผักชาครบครบไปยกไปละโผล่นั้นเอ๊ะดังก็ครบครบไปยกให้แต่ยังกันตะกะโผล่แต่ยังกันตะกะนั่งไงให้ยังสู้ตาตาไปใจเดี๋ยวมันจะแก่ยังกันตะกะจังไปปล่อยพอดเนียมผักเนียมนั่งไงผักกันตะกะครบไปยกมาบ่าบ่าอันนั้นไปครุกรองมาโยกมันยังเนาะตึนเอามาเพียก็ตึนเอาสมัยจักยังแล้วลืมรักได้ใช่ไหมเหม็นยังตอนเรียนนะยังเรียนหายนะตึนเอามาเพียก็เนี่ยนะไปใหญ่เฉ่งอารมณ์วอนตึนเอาแปลถ้าเอาให้เฮ้ยวันการทอนเดียเทียดแม่เออหรือเอาให้ดาตีไอตะใจเทียดบ้องนั่งตะใจตะมองน่ะตะปนังตะใจจ้ะว่าตะใจใช่กันละกันบรรยากาศอะไรนั่งกิจลักษณะเจี๊ยนแน่หรอเมียนกับเต้เจี๊ยนแน่เจี๊ยนเก
จะพลาดตาจะอันเนี่ยอันเนี่ยไปใช้เป็นประกอบกรรมไหมนะพอตาไปใช้เป็นสังกัดกัดเข้าไปสังกัดกรรมห้องเจ้าตอนนั้นน้องได้แก้มไปแล้วของน้องได้แก้มนั่งยังเมื่อตามในนั้นได้บะเมียนบะเมียนอังเวียเมียนประเทศเมียนอภิธรรมให้กิจยาทรัพย์นั่งไงนั่งไงจังตันโนนี่ตันโนเตกัดบ้านมาปีตันโนนั่งอีกเตจังเล็กน้องจะไปอย่าหาวมาดอตันตันโนตอนนัดตันโนเตตันโนทำไมมาแล้วแล้วสู่วาสกาสุพรรณหน่วยไอวาสกาสุพรรณการท้าไอชูชูไอชูอะไรอ่ะมาตันโนกัดบ้านมาปีเอเกวาสกาสุพรรณมาปีตันตันเนี่ยบอกไหมเอ๊ะกัดบอดกัดบอดกัดบอดเตี้ยเตี้ยตันโนตันโนบอกนั้นเตะเตะเตะมาจังได้บ้านดูจิตตันโนก็เธอไม่ประมาณดูจิตตันโนบาสกาสะพอนก็เธอไม่บรรจบคะแนนเนี่ยก็เธอไหมลบอีอีมาไอ้แกลบอีนั่นก็ไอ้ชูทำไหมปะระโลปะปะระโลปะปะระสระโลปะสันสันเทศยังใส่ใครบ้างวันนั้นนะโอเคใช่โอเคใช่ใช่จบแล้วสันเทศความบอกนี่คือสรบตังอ้าบ้าสรบตังอ้าไปพูดเวลคลายจะชี้อัตบอสให้บ้านไหนท่าเนี่ยได้มาปลายนั่นดังคือเธอแจ้งเวลจะกอกรูปยางให้ปนยังเติมแต่แจ้งบ้านประมาณนั่งยังเจ๊ตมเจ๊เนียมเจ๊กระยาชาเจ๊สันติติดตัวนะแมนเทนได้ยังเจ๊ว่าอยู่คอไปที่บ้านดอกเพียร์เลยตอนนี้ยังไอ้แผลบ้านยังไอ้เมื่อดังยังไอ้เมื่อดังแบบเทียนดังไอ้ยังไอ้โลดบ้านเหม็นทองมาได้นะนั่นไงดอกเพียร์เลยกระดังตอนจับต้องแล้วก็นั่นไงโอ้ยถ้าดอกเพียร์เลยยังสาวกลายสันติเลยจะเนาะแมนติดนะสันติเลยแผลฉันกระดังไอ้นะเป็นยมไปแจ้งกระร้อนนั่งเวจิเม่นะจิเม่ไปยังอัดแจ้งกระร้อนแจ้งเต้เต้นในเต้เซนนิดก่อนแจ้งได้ไปพูดไปเถอะไปเถอะโยปีนั่งโยตุปราคังไปพอดใบจีกระร้อนเองจังไปยังอัดแจ้งกระร้อนอัดแจ้งยังมันอายยังเติมใบบานเลยจังนะมาจังถึงแจ้งไปใช่ป่ะยังคำเรียนได้มาลองมาลองตีลองตีจังนะก็มาตกเจ้าจังนี่เล็กขนมจะไปอาหามาดอสเทนโนนะจังเล็กขนมน้ำเมียนไปยกจราหน่ายอะไรยังเมื่อขนมนั่งเมื่ออาหาวัตตะเอาน้อนั่งชินิบาได้ยังดาวแผลมงเกยที่ผู้เวียเมียนหลับขณะเตะคลายนี้เวียนเปลี่ยนท่าอาชาอะไรยังอาชาอะไรยังแผลเบอร์ขมายังท่าอ้อจ้านะเนี่ยเมียนกรรมมังเมียนกะต่างคลายนี้ชี้จมน้อยเมรินทำไมมุ้ยและสมัยเจ้าศึกษายังตรายเจยกเป็นยมกอดพองนี่คลายนี้บอดอนาภิตกตาอันเนี้ยภิเหตกตาประบานชัดไทยนึงตะเตยาโยเลยโยโยปีมองนี่ลองใหญ่ยัดจ้าอันนั้นโจแหลกนาวิพรบปลาติดใจยังไงวันนี้ยังถัดดังได้ได้บอดอนาภิตกตาได้ยังแปลถัดคือได้แล้วไงเวปราตติยะ 90% อลาสาลแมนเวปราชัดไทยแพทักกือได้ชัดไทยเลยนี่แพทกือได้บรรดาตัวเจียนอภิธกตาจังไทยตอนอะไรนั่งเด่นน่ะถ้าเลยนั่งอ่ะโอ้โจเลกะสาดอตามปัจจัยชัดไทยตาโอ้แม่ชีชัดไทยวิพอดแต่ตัวนิติวิดาตัวชีอนาภิธกตาตอนนั้นวิจิบัตเนียมเกติยานอธิเวชิชิปิณักน้องตรงติบุญจะตัดไทยมันยังไงบรรดาอนาภิตกตาเรียงพลอบแจ้วิทัศน์นักทุ่งตีใบคือตัดยาวิพอดจังยังถัดดังเดิร์ท้าบอดอนาภิตกตายังเย่อนาภิตกตาที่ไหนอันเมียนใหญ่ตัวตีในอ่ะบอดสมพรเซนจิตที่ไหนจานาภิตกตาอาจประชัดไทยกุเมียนอาจประตัดยาก็กุเมียนบรรดาดาวจันทร์เก็บประตัดยาชัดไทยมือประเตอะไรยังเคยทำไมหลายยังกอดตกเตอน่ะตอนนี้เต้นตอนไหนยังอ่ะตอนดกรูบาดจังยังกอดตกเต้าอนาภิตกตาประมาณปีกอดฉัดไทยให้นั่งตัดยาอนาภิตกตาบอดได้แผลคือได้เนาะคือได้ตรายเนาะบองรับท้าตอนนั้นบองแก่ลูกก่อนแม่สมควรเลยลูกกรูจะลำบอดสามีสมควร
อ่าอันเจ้ดิคนดิคนเมื่อน้องประโยคนั่งเต้ดิคนอากาศคนไอเนี่ยบดิคนปลาทากามังริกามอาชาเรยังนอจ้าจนเลกาสะดากาสะเราบอกจนเลกาสะดอกกระตังทวยหายอันเจ้ามาในจากกามทวยคนไอกามเนี่ยจะทวยหรือคนเนี่ยนะทวยจนเลกาสะดอกเนี่ยทวยปริมนั่งไงจังไงได้ซาแต่ยังดังสมรงในประโยคกามเป็นประเทศแม่นาเพตะกระต้านั่งแกอย่าสาบวิอาตอาควานามุยบาเนี่ยตอนนั้นตอนเลยขนมนี่วัดแต่เมียนบอกเว้ยเมียนแต่บัดชัดไทยจังยังเราแหน่บ้านก็ยาวชัดไทยนั่งยาวเมาไทยคนของลักษณ์ยาวเล็กยาวในนั่งไงจังจังบางคนไอ้ยังเห็นอากาศได้สายได้สายแต่สมรงกรรมไปเถื่อนเมียนนาเพตะกระต้าเราละรูปนาเพตะกระต้าได้เชื่อตาตยาวิพัฒน์เวียดเคยจังก็ยังสอนมัดยาวชัดไทยปนัยจิตูเต้ปราตาติยาภายจปีแปดสับตะการสเปรย์นะชัดไทยกมรอกมรอปราติตุดนะตอนนี้ท่านอะไรนั่งบทเตียนแผลทางกรรมระบบจนเลกกระสัดดอกจ้าเทวหอยจังกรรมมังเนี่ยเทวหรือก็ในนั้นเทวกรรมกรรมมังเมียนรูปเรียงเทวคนไหนกันนะในคนเกิดอะไรหนึ่งไหมอุทธรอุทธรได้พิสากไหมยังสมัยสมัยยังไงคือแผลเป็นทำไมสลาชันนี่ก่อสร้างมาภายจีใบชนะไหมใบยังติดตามไหนสลาชันนะก่อสร้างคนใดการต้องยังตอนนี้เดินไปเกินเย่ตรายไปนะสลาชันนั่งอ่ะตรายบางอีกก่อสร้างอยากไปใบชนะไหมโยเล่เดินแต่ทำไมยังจะจัดประกาศไปเอาท่อดีบาลตวัดบาลตวัดสไลฟ์สังกัดจุนนั่นลูกตามปัดอ่ะเคลียร์นั่งยังสนามเตะเวียงข้อสมน้องข้อไว้ข้อปนแม่เนี่ยตามปัดในยังเกิดขัดนะแต่สักมายังจะจัดใหญ่เคลียร์บาลตัดเหม็นมาในถับบาลต้องตัดเกย์เต้เหม็นเกย์สู้ถับบาลตัดเหม็นในถับบาลต้องไปตัดเกย์ว่าตามปัดบาลต้องเกย์ตัดโหดนั่งบาลได้เกย์ตัดนะได้สังเกตจุดนั้นลูกบอลสายแท้ตามปัดเปลี่ยนนั่งบาลได้เกย์ตัดปนได้ไปยังได้ชั่วโมงไอเวงหลายสมัยวัดทบมวยเวมันจะน้องเยอะเลยจังขมายังก็กัดนะบาลตอดนั่นเลยบาลเมียนเฉินเมียนบาลตอดเมียนบาลเตะเมียนบาลเอาเนาะบาลตอดบาลได้กี่ตอดบาลเตะบาลได้กี่เตะอยู่เล็กเลยนั่นนะยังไงยังไงอะไรยังอยู่อะไรนั้นยังไงอะไรยังเคยไม่เดินทำไมจำได้ดังไฟไม่เดินนะยังไงจังนับให้แต่กระทะเมียนชัดไทยเมื่อไหร่ผ่านชัดไทยได้จังบองกระทะบะซึ่งบะยมไปเจ้าทานังไปยกกล้ามไม่แพ้ใจนัดเนี่ยแผลปอนจังแผลทางกีอาริกัมดอกจ้าดอกจ้าคือชมูโจเลสักโจเลกาสัตดอกกระปะทเวหายทเวหายบ้าจังหายบ้ามันเด็ดจะยังย้อนไปยกยังไงไปสำคัญเรื่องงอกรู้นั่งไปยกได้ยังย้อนไปยกย้อนบอกอ่านคนไอ้จำไปยกอันใดยังแต่บ้างยังยอมเทวไปยกไปเช็ดจูนไปเงยติดตีเดิมเติมยังได้ยังไงดาวแต่ใช้เลิกเขยดังอมัดไงแล้วดาวละแหละพี่บ้านไปแน่จีประเทศแหละพี่ส่วนใส่เรื่องนั่งใส่เรื่องพินาเก้ส่วนใส่เรื่องพินาเก้เปรียมมะนาวลูกเนี่ยข้างน้ำมันเก่งใหญ่ดำเรื่องเปรียมในกาสะบ้านนั่งจังเนี่ยนะเนี่ยบ้านในวัดทอกบนซับมกในยังปลายยังแปลของเราเนี่ยนะเนี่ยบ้านจะหนักสาวหรอจะเหม็นสาวยังหนักสาวเปรียมมะนาวกับบ้านด้วยก็เปรียมมะนาวแต่เทกับบ้านด้วยก็จะสาวเปรียมมะนาวรีเปรียมด้วยกับบ้านแต่โบราณทำไมยังชูจัดประโจต้องเอาบังสาวเปรียมมะนาวรีเปรียมหนูยังไงสุดท้ายอันนั้นขยมนั่งเนี่ยตึงจามเหม็นดังทักอะไรนั่งถือประโจเหม็นเหม็นขยมตึงจามยั่วสิกระดิสิ่งใดเวียฮอตเอาไว้ทุกอายุดังเท่าอ่ะพี่นี่ถือโอ้เลยนี่ปิโจเลยนี่สมัยจะศึกษายังไงเนี่ยแต่จะชงอะไรไงเนี่ยพี่พูดอะไรเรื่องการปิโจลูกครูไม่บันดังปิโจไม่ปิโจเชิญไหมเวทตัวอะไรยังโยใส่เรื่องบางยังโยใส่เรื่องนั้นยังดังแต่ปฏิกันนั่นนานยี่บางจังยังปิโจคนไหนโยเล็กโยเลยไหนบางสกาสหอนโยเลยนั่งไหนจ้าลูกครูตอนเช้าถือปิโจคนไอ้ยังเวลาตอนเช้าอะไรนั่งไงสำคัญไปได้ยังปลายโยใส่เรื่องให้เวสำคัญยังโยใส่เรื่องมาสักแก่ไปได้ยังปลายให้ยังโยใส่เรื่องดังแต่โยคนไอ้เนาะดังกะไรนี่กูเนี่ยนายนั่นยัยยังไงมาสักแก่จ้าบ้าบ้าบ้า
จังนี่มาประโยคที่แหละแม่ได้บองมรถามาประโยคที่แล้วนะบ่าบ่าดอกไหลนี่อีเตียนในแวะมาปีกี้อีเตียนในแวะมาปีอีเตียนนี้บองนั้นเอในแวะมาลบไปกี้ลบสะดามันจังไงเนี่ยลบอีเจ้ามันจังจ้าบ่าเอาชื่อตาปอบแปะลบอีปอบแปะสระลบปะสันลบปะสันบ่านั่งไงนั่งไงนั่งไงมันนี่ฉลาดฉลาดอ่ะบ่าเอ้ยกลายนี่ติดยังมือไอ้เตียนนี่เจ้าสัตว์ทำไมเยอะปุ๋งไอ้เตียนนี่กาสัตว์ทำไมต้องไปละเลยนี่บ่ามีปลาเขาที่บัดประเทศไหมนี่อาเจแวะมาเปเกอาเจแวะกัดบันมาเปเกอาเจแวะอาเจแวะมาเปอาเจนังเอแวะลูกบ้าอาเจนังเอแวะเอาชมไปเกลบอาเจ้ามันยังไงลบอาในขนมเจนี่เจ้ามันยังไงลบอาขนมเจนี่เจ้าชมทับปอบเปียสระลบปะซ้อนตีอายุเอแวะจบมาด้วยอันนี้ได้เนี่ยด้วยนี่บ้าอะไรพอลได้เปรียบเมนก็สลักการเพื่อให้ขนมตีในสายนั่งเอาหายขณะไล่ต่อยังไปเลยครับจังยังบานประมาณประโยคไหมเลยขนมนั่นคือใบประโยคเนี่ยต่อเลยยังแปลสันว่าปีข้อรีปีข้อแตงหลายปีข้อรีปีข้อแตงหลายบ่านี่ประโยคหัดตุกัดนะนี่ฮะจังเป็นเมียนยางมือเดียดกัดทั้งยางวิจาจะหัดโปลกัดทั้งยางวิจาจะหัดโปลสมุทาเปย์ซ่องเอาตังลางพร้อมหายสมุทาเปย์ซ่องเอาตังลางพร้อมหายทอมแม่สเพียยังขนมทอมแม่สเพียทอมแม่สเพียยังขนมทอมแม่สเพียอ่ะห้าวละอ่ะห้าวละตโนอิตถาโดยฉะนั้นตโนอิตถาโดยฉะนั้นบ่าม่องติ๊ดภิกขุรีภิกขุทั้งหลายภิกขุรีภิกขุทั้งหลายกัตถังยังวิจาจะเหตุโปลกัตถังยังวิจาจะเหตุโปลสมุทธาเปยส่งให้ตังลางพร้อมหายสมุทธาเปยส่งให้ตังลางพร้อมหายธรรมสภียังក្នុងธรรมสภีธรรมสภียังក្នុងธรรมสภีอาห้าวละอาห้าวละตโนอิตถาดุชะเนตโนอิตถาดุชะเนตามบองแปลภิกขุรีภิกขุทั้งหลายกัตถังยังวิจาจะหัดโปลสมุทธาเปส่งอัยตังรางพร้อมหายธรรมะสัพเพียังក្នុងธรรมะสัพเพียอาห้าวละอิตถาดุชะเนอาหาละตโนอิตถาดุชะเนอาหาละตโนอิตถาดุชะเนบ่าอ่านដើមនិងអានកតុយមកហ្នឹងយើងអានដូចក្នុងសម្រាប់យើងមានថ្មីថ្មីគឺគេប្រែអញ្ចឹងប៉ុន្តែសម្រាប់ដែលគេស្ទាត់ហើយគេអត់ប្រែអញ្ចឹងទេគេបាត់គាត់ថាភិក្ខុនេះភិក្ខុទាំងឡាយក៏ថាយ៉ាងវិចាចហេតុពោសមុទ្ធថាពេលសុំឲ្យតាំងឡើងប្រមហើយធម្មសភាយ៉ាងក្នុងធម្មសភាអិតថាដូចនេះគេគាត់ថាអិតថាដូចនេះគេដឹងថាអូអិតចាប់ពីណាដល់ណាហ្នឹងអ្នកគេបកកែដែលស្ទាត់ហ្នឹងគេលែងប្រាប់ពីដើមពីចុងទៅណាមកណាហើយពេលហ្នឹងក៏ចេះមើលខ្លួនឯងហ្នឹងហើយអញ្ចឹងប្រយោគក្រៅតណ្ណាណាតោះឡើយយើងប្រែប្រយោគក្នុងទៅហ្នឹងហើយអហោអោណអហោអោណកម្មង្រីកម្មកម្មង្រីកម្មអច្ឆរិយំដ៏អស្ចារ្យអច្ឆរិយំដ៏អស្ចារ្យជលេកសតកសៈជលេកសតកសៈគឺព្រាមជលេកសតកគឺព្រាមជលេកសតកកតាំងធ្វើហើយកតាំងធ្វើហើយសោព្រាមមណោរីព្រាមនោះសោព្រាមមណោរីព្រាមនោះលក្ខិបានហើយលក្ខិបានហើយសัพពចតុកាំងនៅវត្ថុ4សពមុខសัพពចតុកាំងនៅវត្ថុ4សពមុខមហតាំងអេវៈមួយរំពេចមែនប៉ិតមហតាំងអេវៈមួយរំពេចមែនប៉ិតនេះមហតាំងឬក៏ភ្លាមភ្លាមអីហ្នឹង
นะมือดมเป็ดไอ้นั่งนี่นั่งไงบานมือดมเป็ดมือดมเป็ดเคลียมนั่นจะเกยยาวเสียให้นะบ้องบานเคลียมเคลียมจะเกยยาวเสียน้องอะไรพี่ยังไงน่ะกลายนี่เรียงซ้ำเนี่ยมันติดกลายนี่วิปากาวรีพอลน่ะวิปากาวรีพอลตึนโนเอาไอ้ห่อยอาเจาะครองថ្ងៃนี่ឯងนั่นไงกัลยาณกรรมแม่เนี่ยน้อยกัลยาณกรรมกะเตเนี่ยได้เตรียมធ្វើឲ្យเขตตะไอ้ข้างฝ่ายเขตฐานนี้จ้องสำนักตะเลยพอหยังไปบ้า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 นในยมจ้องบางห้างในทางโกมินติจที่ในทางการเดินนี้จ้องเมื่อจ้องเมื่อทำหมดบอดติโชคยังเมื่อลองเล่นติสันอืมอายุดอกก่อนก่อนก่อนยังปลายดอกนะยังปลายไว้นะจ๊ะนี่บอกเกนี่กับปีบอกผมเมนี่เป็นตังหดตังเด็ดแต่เป็นมหาตังมือดำปิดเป็นนักกบก่อนนะแต่เปลี่ยนในเกณฑ์ในบัตรในเกณฑ์ในบัตรกับตังเนี่ยอะไรในเกณฑ์เพื่อท่าอำเภอระบบจนเลยกษัตริย์ดอกอจานนะจังอันนี้เกณฑ์ในเกณฑ์ใบประโยคเรื่องกระแทกบัตรกับตังโดนจังอัดพายติดเชื้อประโยคกรรมโดยกระปีขมายังไงกระปีขมายังคือยังดักกระตังมาเทียบคลาเชียประโยชน์กรรมเลยจ้ะไอเตียนนี่เกณฑ์ไอเตียนนี่เยอะไอเตียนในแบบกระเตนเนี้ยก็ระยะในกรรมเนี้ยอาเจะเมแบบตอนนี้ถ้าอาเจะเมแบบมันไม่ตรัสอาเจงจะอาจังมันตรัสอาเจะอาเจะน้องไงเด็กจ้ะปากกาไงนั่นกับปีปฏิเสธนี่กับปีนี่ก็เสียแห่งแห่งแห่งเสียงนี่ต่อแล้วบองปลายมาขนาดนี้สนักหางขอมได้ยังกับแม่ปลายอาห้าวเอาหนอห้าวเอาหนอกรรมมังรีกรรมกรรมมังรีกรรมอาชาริยังดอกจ้าอาชาริยังดอกจ้าจุลเลกัสสะดักกัสสะคือเปรียมชุมจุลเลกัสสะดอกโจเลกะสะดะกะสะคือเตรียมชมูโจเลกะสะดอกกะตังถวยหอยกะตังถวยหอยตาเปรียมมะนาวรีเปรียมนูตาเปรียมมะนาวรีเปรียมนูละภิกบานหอยละภิกบานหอยสัพเพจตุกังในวัตถุ4สัพมุกสัพเพจตุกังในวัตถุ4สัพมุกนั่งตาบองปลายมาปีดองแม่หดตังเอแวะมวยดมเป็ดแม่ปัดอ๋อบ้าแม่หดตังเอแวะมวยดมเป็ดแม่ปัดตอกปลายมาอาหาวห้าวอาห้าวเอาหนอกำมังริกันอาชาริยังดอกอจ้าโจเลกะซาดกะสะคือเตรียมชมโจเลกะซาดอกกัดตังเทอร์หอยซาวเตรียมมะนาวรีเตรียมนุและพิบานหายสัพเพจตุกังในวัฏฏบุญสมุกแม่หดตั้งเอเวะมวยรุ่งเป็ดแม่นเป็ดมาจากเรายังแปลประโยคของครอมิเตียนะอีเตียนนี่เอเวะขนองกายแล้วในไอ้เ
อีเตียนนี่เอวะขนมกายอีกเลยนี่ไอ้วิปากก้าววิปากก้าวรีพอลวิปากก้าวรีพอลนะตันโนเอาไอ้เอาไอ้หอยตันโนเอาไอ้หอยอาเจเอวะขนมทั้งไงนี่ไอ้อาเจเอวะขนมทั้งไงนี่ไอ้กัลยาณกรรมเมเนะดอยกัลยาณกรรมกัลยาณกรรมเมเนะดอยกัลยาณกรรมบ่ากะเตเนะได้เปรียมធ្វើហើយกะเตเนะได้เปรียมធ្វើហើយខេតតថាណេក្នុងទីនៃស្រែខេតតថាណេខេតតថាណេក្នុងទីនៃស្រែបាទតថានេះក្នុងទីដូចជាស្រែឬក៏ក្នុងទីនៃស្រែបងអត់ទេក្នុងទីនៃស្រែក្នុងទីនៃស្រែស្រែនេះគឺសំដៅទៅលើស្រែបនណាស្រែបនហ្នឹងមានន័យថាព្រាមហ្នឹងគាត់បានអឺយកសម្ពុតហ្នឹងទៅបូជាចំពោះព្រះសម្មាសម្ពុទ្ធហ្នឹងហើយវាព្រាបបីដូចជាបកគលដែលយកពូជទៅដាំដោះនៅក្នុងស្រែដែលមានជីជាតិអញ្ចឹងដាក់ទៅដោះព្រាមអញ្ចឹងណាព្រះបនជាមួយបកគលដែលមានគុណធម៌ខ្ពង់ខ្ពស់ក៏ដូចគ្នាយ៉ាងដែរឥទ្ធិនិឯវៈក្នុងកាយឥឡូវនេះឯងឥទ្ធិនិឯវៈក្នុងកាយឥឡូវនេះឯងវិបាកោរីផលវិបាកោរីផលតណោឲ្យហើយតណោឲ្យហើយអច្ចៈឯវៈក្នុងថ្ងៃនេះឯងអច្ចៈឯវៈក្នុងថ្ងៃនេះឯងកល្យាណកម្មមេនៈដោយកល្យាណកម្មកល្យាណកម្មមេនៈដោយកល្យាណកម្មកតេនៈដែលព្រាមធ្វើហើយកតេអ្នកដែលព្រៀមធ្វើហើយខេតតថាណេក្នុងទីនៃស្រែខេតតថាណេក្នុងទីនៃស្រែបាទឥទាននេះអេវៈក្នុងកាលឥឡូវនេះឯងវិបាកោរីផលតណោឲ្យហើយអច្ចៈអេវៈក្នុងថ្ងៃនេះឯងអឺកល្យាណកម្មមេនៈដោយជាកម្មល្អដោយជាកល្យាណកម្មដោយកល្យាណកម្មទៅដោយកល្យាណកម្មកតេអ្នកដែលព្រៀមធ្វើហើយខេតថាណេក្នុងទីនៃស្រែបាទហើយកល្យាណកម្មហ្នឹងគឺសំដៅទៅលើអំពើល្អកម្មៈហ្នឹងអំពើកល្យាណៈប្រែថាល្អកតេអ្នកយើងប្រែយើងបញ្ចូលពាក្យថាគឺព្រៀមធ្វើហើយមកពីគេកតរៈធិតតបច្ច័យអានេះវាជាវិសេសណាឲ្យកល្យាណកម្មមេនៈដែលយើងវាស្មើគ្នាអញ្ចឹងណាហើយដោយសារវាចោះតបច្ច័យយើងមិនបញ្ចូលគឺព្រាមអញ្ចឹងឯងតោះតែហ្នឹងឯងបាទតោះហើយបងមិនប្រែហើយនៅហើយឯងលោកគ្រូអូខេឥឡូវយើងចូលមកប្រយោគខាងក្រោមអមើលចូលមានអមធៀងបាទធ្លាប់សាកមើលខ្លួនឯងអត់ទេធ្លាប់តាមើលតាលោកគ្រូបានមើលហ្នឹងបានឆ្ងល់អត់ចេះបានទៅឆ្ងល់ចេះមើលយ៉ាងល្អអូអានេះនឹងវែងបែរឲ្យអត់ស្អីយល់ទេលោកគ្រូនឹងច្បាស់ទៅណានេះចង់បញ្ចប់វានេះគាធម្មហៈនេះកាត់បាត់មកវិញគេអូបាទតោះទាំងបងនឹងអាហាគៀវទី6គៀថាងបងនឹងអាហាអីហ្នឹងណាគៀថាងបងនឹងអាហាអាហាគេយកខ្សាប់ប្រផងអាហាពោលហើយបាទជិះមើលខ្ញុំរកលេខក្នុងជូនសិននេះលេខក្នុងនេះឃើញការតាប់ពាន់ទេអត់ការតាប់ពន្ធិមកពីខ្លះការតាប់ពន្ធិមកពីការតាប់ពាំងបងអីទេហ្នឹងហើយកាត់បត់សន្ធិមកការតាប់ពាំងបងហ្នឹងអីអីទេហ្នឹងហើយអើឈ្មោះគេនេះឲ្យឈ្មោះថានិកហេតាទេស័កសនហេមែនទេផ្លាស់នៅកហិតជាបច្ចញ្ញនេះអោអត់ទី1ឲ្យឈ្មោះថាបអបរសរៈលោបៈសន្ធិសិនយើងលុបអ៊ីចោលមែនទេយើងលុបអ៊ីចោលមួយឲ្យឈ្មោះថាបរសរៈលោបៈសន្ធិ
นี่ไอ้ยังพระนักหัดนั่งมาชี้เนี่ยได้ซะนักหัดนั่งมาใส่ฤตะมันยังพระนักหัดมาชี้เนี่ยมามาตรุฤตะมาไอ้ชมูธานักเหตตาแต่สะสานจังอันนี้ทวาปัญญาอันนี้สัตว์จิกิยาสับรองนะบ่วัดประเทศทางเหนือเนี่ยเคยเนี่ยเนี่ยอันนี้ทวาได้เนี่ยเคยเนี่ยเตเซนต้าอันนี้อันตะปัญญาจิกิยารองอ่ะเคยเนี่ยประโยคในการตะเวงประโยคนั่นคือสบกิยารองนั่นไงโอ้ดักกิยาสับรองมุ้ยอายุโจในบ้านฉลาดมันจังจังสัตว์แท้ที่ประเทศนะสัตว์แท้สับน้ำสัตว์ทศมันจังไงสัตว์ทศอุปรมปองลังอ่ะสัตว์ดำจังใบม้าปะทำไมกับใบชนะสัตว์ถ่าจังบาดประเทียนน่ะเนี่ยตมรงได้เฮียงกว่าบาดติดปันได้ตะดาตะดาใบยังเจ็บปลายหนังมุ้ยตะดอนในเซนยึดคืออัดบาดเลยสัตว์ถ่าดีประสาทได้อากรทว่าตรงเยียงหมอกหอยตรงเยียงม้าตรงสู่เนี่ยอาจจะเคยม้ากายันมดถ่านี่ที่กะเวเอตระเฮกทายะสันนิสนาอิเตปัจฉวายังเล็กขนมมวยกันนะไอ้เนี่ยมันปัจฉวาโดยประโยคข้างโดยประโยคมนต์ไอ้วัตเตอวาสกาสะพรวัตเตประโยคเลยเก๋โจวัจเนยวัจเนยลูกครูมาวัตเตประโยควัจเนยให้ยังเคยอยากบอดชอบอิเตในมุกนังอ่อนนั่นยังยังดังเล็กขนมมันยังบ่าอันนี้เมื่อเอาดังเนี่ยนะเนี่ยโปลวุฒิวัจเนยวัจเนยเนี่ยคาเปียนั่งเนี่ยเนี่ยเนี่ยพระพุทธสู้ไปแน่เก๋พระพุทธสู้ไปแน่เก๋บ่าจังปิโปลปิเขาจังปิเนี่ยปิเขาเนี่ยโปลจังบ่าย่อมพอทำแต่ศาสนาเออเนี่ยศาสนาสู้ข้างนำศาสนาสู้ข้างนำจังวัจเนยเนี่ยคาเปียนั่งคือปิเขาเนี่ยโปลเป็นเนี่ยฉลาดนั่งสำนวนได้พระพุทธสู้นะฉลาดหายก็เคยพิเขาเวทำไมมือเดียดแค่เนี้ยไอ้กะเวทําไมมื้อទៀតមានន័យថាជាចំណុចចាប់ដើមនៃលេខក្នុងមួយទៀតដែរមិនយ៉ាងបាទយើងមើលតាំងពីកវេសច្ចាហង្សកាត់បត់មកពីសច្ចេបងនឹងអសច្ចាហង្សសច្ចាយ៉ាងកាត់បត់មកពីសច្ចេបងនឹងអអយ៉ាងយ៉ាងសច្ចេប្រសិនបើអយ៉ាងព្រាមមណារីព្រាមនេះហូហ្នឹងហើយអរិយប្រយោគហ្នឹងរៀងលេខក្នុងរៀងវែងប៉ុន្តែអាក្នុងហ្នឹងប្រយោគក្នុងសំណុកប្រែស្រួលស្រួលក្នុងមើលមើលអត់មានចូលវិទ្យាសាស្ត្រណែយើងរកអបណ្ណណែចូលវិទ្យាសាស្ត្រឲ្យឃើញមើលដល់ឃើញអត់ហ្នឹងឯងមានខាងក្រោមមិនហ្នឹងឯងជីអស់ហើយហ្នឹងឯងមកដល់នេះអញ្ចឹងបើការតាពាំងនេះណាលេខក្នុងតោះឥឡូវយើងប្រែលេខក្រៅឲ្យអស់បាទចិត្តមកតោះបងតោះសត្ថារីព្រះសាស្តាអត្ថសត្ថារីព្រះសាស្តាអាកនធ្វាត្រង់ជាងមកហើយអាកនធ្វាត្រង់ជាងមកហើយបច្ឆិតធ្វាត្រង់ត្រាស់សួរហើយបច្ឆិតធ្វាត្រង់ត្រាស់សួរហើយកាយនុដ្ឋលសន្និសន្នាយតិថាដូចនេះកាយនុដ្ឋលណៈសន្ធិសន្និសន្នាសន្និសន្នាអិតិថាដូចនេះបាទហើយយើងឃើញវុទ្ធេឡើងអីគេវុទ្ធេឡើងចនេវចនេបាទវចនេនេកាពាកវចនេនេកាពាកណែភិក្ខុហេមកព្រោះកន្លែងនេះគឺភិក្ខុទាំងឡាយច្រើនគ្នាភិក្ខុហេមកភិក្ខុហេគឺភិក្ខុទាំងឡាយភិក្ខុហេគឺភិក្ខុទាំងឡាយវុទ្ធេពោលហើយវុទ្ធេពោលហើយវិមាយៈនិមៈវិតិថាឈ្មោះនេះដូចនេះអ៊ីម៉ាយៈនាមៈអិតិថាឈ្មោះនេះដូចនេះបាទរសាខ្លីផ្លែផ្ដាច់តែហ្នឹងអញ្ចឹងវចនេនេកាពាកភិក្ខុហេគឺភិក្ខុទាំងឡាយវត្តេពលហើយអ៊ីម៉ាយៈនាមៈឈ្មោះនេះហ្នឹងមកហើយអានេះយើងចំណាំនេះភិក្ខុនេះគឺដើមណាជាបាត់ដើមនៃលេខក្នុងយើងចំណាំមកតោះយើងមកដល់ខាងចុងមកយើងយកវត្តវ៉ាត្រង់ត្រាស់ហើយវត្តថាត្រង់ត្រាស់ហើយបាទយើងយកអាពីភិក្ខវេមកអញ្ចឹងណាភិក្ខវេឡាភិក្ខវេឡាការតពាំងអិតិថាដូច្នេះការតពាំងអិតិថាដូច្នេះបាទហើយយើងខ្ញុំប្រែរាយជូនសិនដោយសារបើអាទម្រង់នេះ
គេត្រូវរួមណាប៉ុន្តែយើងធំធំយើងប្រែរីហ្នឹងតើណាកដេថ្វាត្រង់តហើយតក៏បានភ្ជាប់ក៏បានបាញ់ណាលោកគ្រូកដេថ្វានេះនេះមកក្រោមមកវត្តថ្វាពោលហើយតេថាដូចនេះលេខក្នុងលេខក្នុងហើយមិនយកយើងមិនយកគេយ៉ាសាបតបអានេះមិនថ្វាអានេះមិនថ្វាកដេថ្វានេះឃើញអត់កដេថ្វាអត់ឃើញកដេអូនៅកន្លែងហ្នឹងអូឃើញឃើញលោកគ្រូកដេថ្វាពោលបាក់ហូស្លាក់ហ្នឹងហ៎ស្បែកច្នៃឃើញបើហូកដេថ្វាត្រង់តហើយត្រង់តហើយត្រង់តហើយអនុសន្ធិងណែអនុសន្ធិអនុសន្ធិងនៅអនុសន្ធិតេសេនតោតើបត្រង់សំដែងតេសេនតោតើបត្រង់សំដែងនេះក៏យើងប្រែថាកាលសំដែងក៏បានដែរធម្មំនៅបធរធម្មំនៅកធរធរនេះគាធម្មាគាធម្មាហៈហ្នឹងមកពីគាថាងរបស់អហៈអហៈត្រង់ត្រាស់ហើយអហៈត្រង់ត្រាស់ហើយគាថាងនៅព្រះគាថាគាថាងនៅព្រះគាថាអ៊ីម៉ាំងនេះអ៊ីម៉ាំងនេះបាទហើយនេះលេខក្នុងនៃគាថានេះអ្នកណាឆ្លាតមិនទិញចាំទៅអភិតរេថលមេណោអតិថាដូចនេះមកអភិតរេឥឡូវយើងអានមកឃ្លាមឃ្លាមណាអភិតរេថកលយានេឡាអភិតរេស្មងរមតីមនោអតិថាដូចនេះអភិតរេថកលយានេឡាបាបាស្មងរមតីមនោតិមនោអតិថាដូចនេះមនោតិគឺមនោអតិថាដូចនេះបាទយើងអានឲ្យដាច់ទៅពីព្រោះគេថារបស់គេគឺលេខតាមពិតអីទេលេខក្រៅឯងអត់មានស្ថិតនៅក្នុងគេថាដែរហ្នឹងហើយបាបាស្មងរមតីមនោហ្នឹងហើយអភិតរេថកលយាណេបាបាចិត្តាំងនៃវិរិយេតនខាងហេការតោបញ្ញាំងបាបាស្មងរមតីណាលោកម្ចាស់គ្រប់អង្គណានទិញឲ្យចាំគេថាហ្នឹងណាទេសនាឲ្យញោមញោមស្ដាប់ណាដូចញោមញោមចេះបល័យឯនេះឮសូគេថាអូសាប់រស់កាលនៅលោកគេថានឹងសំទិញបាទដូចខ្ញុំអាចារ្យបល័យគ្រូបល័យហ្នឹងទេសនាគ្មានយកស្អីទៅទេសទេក្រៅពីគាថាទៅក្នុងកាពីធម្មបត្តិហ្នឹងគាទេសនាឡើងរាប់ឆ្នាំគ្មានទៅតន់ចប់ទេណាច្រើនពេកអល្អមានរឿងរ៉ាវហើយមានគាថាហើយមានកន្លែងបកស្រាយធម៌ទៀតអស់តោះយើងប្រែម្ដងទៀតសត្ថារីព្រះសាស្តាអារីព្រះសាស្តាបាទអាកនថ្វាត្រង់យាងមកហើយអាកនថ្វាត្រង់យាងមកហើយបច្ឆិតថ្វាត្រង់ត្រាស់សួរហើយលើអត់លើខ្ញុំអត់បច្ឆិតថ្វាត្រង់ត្រាស់សួរហើយការលើលើខ្ញុំបាទបាទបាទលើលើពុទ្ធិតាលោកគ្រូកាយនុដ្ឋលៈសន្និសន្នាអតិថាដូចនេះកាយនុដ្ឋកាយនុដ្ឋលៈសន្ធិសន្ណាអិតិថាដូច្នេះសន្និសន្និអត់មានសន្ធិទេសន្និនេះនេះសន្និសន្ណាអិតិថាដូច្នេះបាទមកឃើញវត្តទេឡើងឯងវត្តទេវិជ្ជានេះបាទខ្ញុំអាសាសួរអញ្ចឹងឲ្យចាំណាចាំឲ្យចំណាំចាបាទវច្ចនេនេកាពាកវច្ចនេនេកាពាកវិខោហេគឺវិខោទាំងឡាយវិខោហេគឺវិខោទាំងឡាយវត្តទេពលហើយវត្តេពលហើយមាយៈនាមៈអតិថាឈ្មោះនេះដូចនេះមាយៈនាមៈអតិថាថាឈ្មោះនេះដូចនេះអតិថាឈ្មោះនេះដូចនេះលោកគ្រូសុំបែរវចនេនេការពាក្យភិក្ខុហេគឺភិក្ខុទាំងឡាយវត្តេពលហើយអិមាយៈនាមៈអតិថាឈ្មោះនេះថាដូចនេះអតីតថាឈ្មោះនេះដូចនេះអតីតថាអិមាយៈនាមៈអតីតថាឈ្មោះនេះដូចនេះចាឈ្មោះនេះដូចនេះពីព្រោះពាក្យពាក្យអតីតហ្នឹងគេប្រែញ៉េះបងគេប្រែថាគេប្រែថាដូចនេះព្រោះយើងយកពាក្យថាមុនមកហើយយកលេខក្នុងមកហើយយកដូចនេះក្រោយអតីតសាប់ហ្នឹងប្រែអញ្ចឹងតោះណា
ทางหลวงจังอิตะทางชมุนิโดยชนัยบาดยังมาวจะนำได้หรือในอิตะแทนยังมาต่อยังต่อติดเต็มในยังเล็กขนมโจเล็กขนมวันทิศยังโยอักเหยียดสามในโจเล็กขนมดำใบอ่านรูปเล็กขนมอ่านกัดเล็กขนมนี่วัดว่าตรงตราหอยวัดว่าตรงตราหอยบาดพิกเวละพิกเวละกาตะเปียงอิเตธาดุชเนกาตะเปียงอิเตธาดุชเนบาดคเดทว่าตรงต่อหอยไหนนะลูกคุกอ๋อคเดทว่าตรงต่อหอยอนุสันทังในอนุสันทิอนุสันทังในอนุสันทิเตเซนตาวกาสันได้ทอมมังในประท้อเตเซนตาวกาสันได้ทอมแม่งเนื้อแปะทอบ่าอาหะตรงตาหอยอาหะตรงตาหอยเกียร์ทางเนื้อประเกียร์ท่าอีมังเน่เกียร์ทางเนื้อประเกียร์ท่าอีมังเน่บ่าในเกียร์ทางบ่หนังอาอาหะอาหะแผลโปลหอยอาหะมาปีปรูเทียดพลับปรูเทียดนั่งเจียอาหะมองให้บกนึงอะปัจใจบกนึงอะปัจใจบกนึงอะปราคานึงเวญเยอะอะนี่คืออะวิพอดนะปราคาวิพอดนะอะอุเอตถะอังมหาอ๋อเนี่ยนะจำปราคาวิพอดอ๋อเนี่ยอะอะปราคานี่อะปัจใจอันนี้อาหารนี่มาปีปรูเทศพลาปรูเทศอย่างโมจีอาหารมองตอนนั้นเดนจะนำอะไรยังไงปรูเทียนนั่งเวียพลามาเชียอาหารนั่งนับเป็นได้เวียดาตัวเชียไตตะก้าเวียปลาจมูกนั่งเวียปลาไตตะก้าเวียปลาเชียอาหารยังมองแต่บุบปลาเชียปัจจุบันตะก้าเวียอัดปลาเชียอาหารเวียเมียนดูเชียปรูเตหรือก็ประวีเตเวียเดสากนะเวียปลาคลายมยมนั่งไปหาชนนั่งแต่ต้องเปียอาหารนี่นะปลาปรูเทียนนี่นะปัจจุบันนะครับอาจจะปรูเตหรือก็ประวิเตแผลนี่ตายโปลอาครั้งแรกได้โปลหอยหนึ่งตอนไหนน้อเด็ดวาสกาสะพอนในมีวาสกาสะพอนตอนนั้นอะไรเลือกเลือกขยำไม่เด่นเลือกขยำหมดเลือกขยำหมดเลือกหรือเปล่าเลือกบาดนั่งยังจะนำมวยมวยด้วยนะคลายคลายยัดยันยังจะนำมวยมวยนั่งไงปรูเทศนำมาไปปรูเทศหลับปรูเจียฮะหลับเลยปรูให้ได้ใส่ไงปาราพระวันตังโปเรสังแม่ยังวัชชาแม่โกตมังให้เกียธามาต่อเทียนนั้นมันปลาเปียถ้าปรูให้เทวดาเอาพระสมาสัมพุทธสมตรงตราในให้เดนอยวันนี้เขามาในปรูเฮนั้งมาในทันเนี่ยโจลโปละเนี่ยโจลโปหรือก็เนี่ยโจลปราบนะเคยไหมปรูเฮนั้นนั่นใส่เก๋ลางไอ้ลางไอ้เก๋ให้ลางไอ้เก๋ให้ลางไอ้เก๋ลางทวังลางไงลางทวังทวังหรือลางไงเคยยันในปรูในเดซาแต่ใดปัจจุบันเราปรูเวเตอร์อัสไรจมูกนั่งวิพอดอัตยตะกาพลัดปรูเชียหะจังเจนยูมัชเชียหะอาหะโปลหอยยัดกีออยเวียหะเวียใช่ไหมนั่นไงยังจะนำเต้นั่นไงเวปราจมูกนั่งเทียดได้เชียปัจจุบันตะกาพิจารณานี่อัดพลายจังไงน่ะลมจ้าของอังไอ้เทียนจะน้ำมาดองมวยดองมวยยังเธอน่ะเธอไม่ยังปัญญายังสาวยังจะน้ำมาดองมวยถ้าดึกยมกันน่ะยังมันได้สาวยังพอได้ปัญญามันใส่ปัญจามได้ปัญญาปัญจะน้ำไงปัญจะน้ำให้ปัญกลมเด็ดต่ออะไรยังต่อนั่นนะเด่นไหนนั้นน่ะฮะตรงตราหาวเกียร์ทางในประเกียร์ไทยมังนี้กันน่ะให้ยังโยลิกนองเมาอาพัตเรทะกอลยานเนละปาปาสมังอะไรมาไตมโนไอเตธาเดชเนมาบองไปหาเห็นเลยนะอภัตระ
อัพพัทเรทะกัลยาเนอัพพัทเรทะกัลยาเนปาปาจตังนิเวปาปาจตังสังกระมตัยนี่ยังโยดาวมวยจองมวยมากรมอ่านดังอ๋อนอมจาอัพพัทเรทะกัลยาเนปาปาสมังกระมปาปาสมังกระมตัยมโนละด้วยหลวงปู่ทรงต้องเตี้ยหลวงปู่จวบอัพพัทเรทะกัลยาเนละละมวยมาบันยังโยเนโยเนมาพัทธเรทะกัลยาเนนะปาปัสมังระมตัยเมโนอิเตทาดุชเนแม่นั่งไงนั่นนี่โยบาสกาสะพอนตอนนั้นนะได้กล่าวนั่งไงอย่างแวงในยุทธยงนี้นะนั่งไงจะตามแต่เราบองรับแท้ปลายมาดองเด็ดมาปลายเลยกล่าวดองเด็ดแบงอะไรคล้ายๆแต่แมนแต่ไหนยังยงกูเล็กน้องเอาให้หนังคล้ายยังแมนแต่สัทธารีประสาสดาอากรทว่าตรงเจียงหมกหายปชเชทว่าตรงตราสัวหายสันนิสันนาอิตเตะกายานุกายานุทะละมั้งยังอ่านไปดาวมั้งก็อ่านไปเจ้าไอ้เนี่ยเทลกูตากายนทะนะสันนิสันนาอิเตชาดุชเนปาปัจเนปัจเนเนี่ยกาเปียภิกขุแห่คือภิกขุแต่งหลายวัตเตโปลหายอิมาเยเนียอิมาเยเนียมเมอิเตทาทาทาชมุนนี่ดุชเนชมุนนี่ดุชเนปาอายังมองกัดเล็กน้องมองปีกพิกเวมันนะมองไหนนะลูกคุกไหนวัดทว่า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 พออะไรขโมยยังวัดทว่าตรงตระหายวัดทว่าตรงตระหายกัดพิกเวแล้วชอบพิกเวนั่งไหนนะลูกคุกพิกเวนั่งไหนนะพิกเวไปเลยนี่ไหนโอ้ขโมยนั่งวัดเต้นี่ไหนเนี่ยนั่งไหนลูกคุกจ้านั่งเล็กน้องไปนั่งเมาส์นะมาว่ามากูมาเจ๊กไปตรงตระหายใช่มากูวัดว่าตรงตระหายพิกเวละพิกเวละกัตตะแปงอิเตทาดุชเนมาจะเดทว่าจะเดทว่าตรงต่อหายอนุสันทังและอนุสันทิเตเซนตาวกาคาตรงสันดายคำมังทอมแมงเลยประท้วงทอมแมงเลยประท้วงอาหะตรงตระหายเกียทังเกียทังเลยประเกียทังเลยประเกียทังอิมังนี่อิมังนี่อภิธเรทะกอลิยาเนนะปาปัสมังรามเตยแมโนอิเตทาดุชเนบ้าเป็นเวยยังทำปุ๊บแล้วก่อนหน้าเวยเล็กนอดเวยยังก่อนหน้าก่อนหน้าเล็กถ้าเล็กนอดเวยเล็กราดเวยยังซาเล็กน้องเวยมันถ้วยยังเวยเนี่ยเล็กน้องอัดแวงเล็กน้องแวงแม้นวันในประโยคเรียนต่อต่อเนี่ยสมัยเจ้าศึกษาเยอะตัวดมลึกตัวตึงเต็งวิพอดมุ้ยกาลาติบัตนะกาลาติบัตเตะตึงเต็งมาเนี่ยเนี่ยวิพอดนั่นเนี่ยเนี่ยกาลาติบัตเตะเนี่ยศึกษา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 มหาเนาะจังศึกษาไปได้ยอมมาปรามาเกอไอราศารุกีศึกษาขมิ้นราศักศึกษาเชี่ยศึกษาขมิ้นเนี่ยเนี่ยอาศักเคสะเนี่ยอาสักเฮสะนั่นไงแปลท่านหนึ่งหายกาลาเตปาเตริพอร์ตสมัยจังเยอะตัวเมื่อนั้นวะเนี่ยนี่ในสัจเจอะยังเอกสารตะกาวนี่บทประเทศนี่มาประโยคบอกเกย์มาขนาดบอกเกย์ยังเตอร์สัพเพสาวลาสักังนี่อันนี้ในวัตถุดอกผลมุ้ยสับมงเนี่ยสาวลาสะแพดอกผลมุ้ยแต่ลูกเปียสาวลาสักยอดวันสกายสะพอนทรับเลยเนาะสาลาสกายจ้ะใช้ดับผมวยยางได้พี่เขาตรายปฏิบัติเนาะทรับคือดับมาแบบนั่นไงเนี่ยสาลาสานั่งแปลตัดดับผมวยนั่นไงมาเนี่ยบ้านในวัดทุกดับผมวยเตียงปวงจังนี้มาขนาดบอกเกยังแต่สาเจประสันมาตามมัดคล้ายๆเนี่ยกิจังใหญ่ทำไมเนี่ยประสมาสามพุทธตรงตรายใหญ่เลยแต่พี่กับเว็บเนี่ยพี่เขาจังไรสาเจประสันมาเนี่ยสัจจายางมาปีสาเจบุญายางพิกเวมเนี่ยพิโคทางไล่สาเจประสันมาเอกสาตะเก้ารีเปรียมเอกสาดอกอย่างนี้สักเฮสะนังอาช้อยที่ต้องนำใบประเกณฑ์ไม่ห่างดอลละทากวดอัตมะเยี่ยมเมฆของเยี่ยมตีมวยนั่งไง
อาละพิสะนังบานหายสาเปะสาวลาสักครั้งในวัตถุดับผมไม่สำมุกจังนักนองเปลนั้นมันในมายบนั้นมันเมนประมาณเยี่ยมเมนใบเยี่ยมมันยังไงใบเยี่ยมทำมาเยี่ยมมาช่ำมาเยี่ยมให้นักไปช่ำมาเยี่ยมจังปองท่าสันบาเปรียมนั้นเมนสะเทียชะลาคลังหายอาจเอาสมปวดบอกครูนั้นนักนองปะทอมมาเยี่ยมจังเปรียมนั้นพอลนังบานคือบานในวัตถุดับผมไม่สำมุกตอนนั้นบ้านดับประมุ่ยปัจจัยเปลี่ยนนั้นก็อัดไอประเกณฑ์บ้านหัวกวาดเมียนแต่นังมุ่ยเมียนในทัศน์ที่จัดบอกกวาดในชั้นบางจะมุ่ยนังมาเชเรจัดนะมาชาดิยะมาชาดิยะจัดทำนายเนาะตอนนั้นเนี่ยในมกอันนี้มาเทียนเนี่ยประสันบาเนี่ยสัจเจประสันบาในมาประโยชน์ประเกณฑ์เนี่ยตอนนี้จังไตเตอร์ลมลึกอะไรเนี่ยกลาติบัตนะกลาติบัตเตอร์วิพอดนะตนตัวอย่างนั้นมาเนี่ยอะไรสัสานั่นคือติดแตงแต่ละสัสาเชื่อสัสะนั่นไงนั่นยังแผลทันนั่งห้าวมันยังไงนั่นอาห้าวอย่างนี้สกะเทศเป็นอาอันนี้อากมสกะเทศอากมอาปัจจัยอากมสัสากลาเตปะเตวิพรสัจเจปสันมาสาวเปลี่ยนมันเอาดีเปลี่ยนนู้อาสักเฮสักนั่นอาห้าวเตียต้องนำใบประกันไม่ใช่แม่เยี่ยมไม่ขนมไม่ใช่แม่เยี่ยมมันในขนมเยี่ยมตีปียังสาวรีกอดกับบ้านนะยังไอ้ประโจกับบ้านสาวรีกอดอะไรพิเศษหนึ่งบานหายสับปัทะกังเนื้อวัตถุผมใบสับหมกอันนี้มาปีปีธาสับแปะบนอัฐะไอ้กะสกัดถะอัฐะแพร่ผมใบนะสับปัทะกังเนื้อวัตถุผมใบสับหมกในเบอร์สันบกวัดไอ้ประเกนในขนมเยี่ยมตีปีปนใต้มาควัดประเกนไปไหนเยี่ยมตีบ่อยมาเนี่ยปนเอไอ้เก็บปนเอสานมาปีปนะโบนังเอสาวโบนังเอสานปนะกับปนตาท้าไอ้ยังโยมัดนี่โยมปะโจสแปะแปะหรือว่าปะโจสะปะโจเซนั่งแผลท่าขนมสมัยจะตีกับจับบ้องได้เงินเงินดำเนินกำลังอันนี้ไปยังแผลตามสับนะแปะและวับปะโจเซยังแผลท่าขนมสมัยจะตีกับจับบ้องได้เงินเงินดำเนินกำลังไม่ได้ท่าในเปลได้จัดผลึกเปลได้แปรตัดเป็นเรื่องในแปรตัดจับดามแจ้งมาภายในปะภายในในเปลนะเปลยังไงได้ยังไงท้าแปลว่าปัจโจเซตอนนั้นตอนไหนนะครับบ้องมาเปลปรึกประเฮียมาเปลตีผลึกนั่นไงจังเรื่องมันทันน้องเอ๋ไทยเรียบเลยใช่ไหมไทยเรียบเลยอ๋อมาแปลนั่งไงเรียงเรียห์นั่งไงจับตามเรียห์นั่งไงจังบานในทางในขนมจ้องไอ้แมนในขนมเยี่ยมติใบตามเยี่ยมติใบนะคือจ้องเยี่ยมติใบบานในถ้าชิดพอดไว้นะในจ้องเยี่ยมติใบบานกอดเอาไว้นั่งไงเตี๊ยบพลึงจังเตี๊ยบพลึงบ่าเตี๊ยบพลึงบานกอดเอาไว้บ่าบ่ายังก็เติ้ลขนมมาเยี่ยมยังโยมายกไปเมียนใบเยี่ยมจังยังมายกไปเมียนดับปีเมาจังยังโยดับปีเมาใจยังใบได้บุเคยมาเยี่ยมบุญเมาไม่ใช่หม่องมันจังไงบุญใจนั่งไงยังมาในทางนักน้องจุดล็อกบุญเมานักกอดเมียนเอาอะจับดามตรองจับดามในเยี่ยมทางดามเยี่ยมที่ใบนั่นเต้เนี่ยเอาทางจองเลยให้เนี่ยจัดเพลย์นั่งจัดพอได้นั่งมาจังมันกอดบ้านในวัดทบบุญซับซับหมกเนี่ยปนักกับปนแต่ถ้าเอสาวเอสังคือเอสาวเอสาวเปลี่ยนมาเอาดีเปลี่ยนนุปนเอสปนเอสังมาบีปนักบนเอสาวปนแต่เปลี่ยนนุเนี่ยและพิบานหายสับแปะจัตุกังได้วัตถุบนสับมกไอเก๋แปะระบับปัจโจเซตนะตาปรุเพเวะคือก้อนประเกณหายขนมปัจโจสกาจังกับบานไหนขนมปัจโจสกาจังกับบานไหนแปะระบับปัจโจสกาไปยังแบ่งทางสับขนมสมัยจะตีกำจัดบ้องได้เงินเราเป็นกำลังบ่านั่งมาประโยชน์บกเกย์ยังเตยนั่งชอบมาประโยชน์บกเกย์ยังเตยหายมาบานประตอมาเทียดให้ไอ้มาเนี่ยมาเนี่ยก็เลยยานักการมังกระดามเตนเนี่ยกระดามเตนเนี่ยวิวิเศษนะระบบหนาเพดานกระตามันจะไหนนะอุปนัยจัดตั้งไอ้เกย์อาฮาเปทวาตั้งขันนังขันนังเงยแวนั่งมาปีตั้งขันนังบงนั่งเอแวในพลังอังมาจีเงี้ยนะยังเรียนตอนนั้นเลยนะครับแต่ภาษาสันติกาตัดแปลงตัดทั้งนะครับทั้งนะนี่มาประโยคบอกเกย์ประโยคกรรมอะไรประโยคกรรมอะไรประโยคกรรมบอกเกย์มวยเนี่ยการตัดแปลงอะไรนะเนี่ย
นั่นไงในมาประโยคบอกเกยังตั้งดอลังมาให้ตอนแทงกะตังสลังไอมาดอลอะไรนี่มาในมาประโยคบอกเกติดเตยนั่นไงมาตัสมายังของในมาเนี่ยตัสมาพรหัตโนไอมาในมาประโยคบอกเกติดเตยนั่นไงปนังยมเทอประโยคเช็ดปนังจ๊อกนั่นไงก็มาพูดไปเชิญไปให้ปลายบานตอนนั้นยังยังเมื่อบันดังสันเต้ให้ประโยคได้ยมทัวประโยคไปเช็ดไอ้ปีน่าอับแจ๊ตายประเทศนครเมื่อให้จอสับไปหาอยู่บ้านนั่นไงเม้นไม่ไรก็ช่างอะไรสมาชิกเยอะเราคงตั้งตั้งเราคงสัมสุขไปไอ้แค่ตั้งค่ะนางเอแปะนั่งไปทำไปก็คงน้องขณะน้องไอ้ทำไมยังยกปีน้องยมมาเพิดอ่ะน้องขณะไอ้หน้าไอ้หน้าไรหน้ามันหาไปทว่าลูกนี่ๆๆๆๆแต่เลยน้องคณะน้องอ้ายอันนี้มามาเปียตั้งขณังบกนังเอเวะอะไรนี่นะตั้งขณังบกนังเอเวะน้องคณะน้องอ้ายขณะน่ะขณะทําไมยังขณะนั้นบ่องทําไมยังจะมาปรายขณะขณะมื้อขณะ2ขณะมาสมเป็ดนุเลียมนุอันนั้นក្នុងខាងលើយើងឃើញពាក្យផ្លែផ្លែច្រើនណាស់យើងឃើញយើងចំណាំយើងចេះទៅពេលណាដែលត្រូវឲ្យសេប្រយោគអីនឹកឃើញខ្វះឯពាក្យយើងសេនេះយើងប្រែកពីមកយើងចេះពាក្យច្រើនឥឡូវខ្មែរយើងយកមកប្រើដូចពាក្យស្មារពាក្យសង្ខសិតដល់ឡើងសង្ខ្រិតខ្សណៈខ្សណៈខ្មែរយើងយកមកប្រើខ្សិននោះបាទខ្សិននោះតែជាខ្សិននោះទៅហ្នឹងហើយតែសង្ខ្រិតគេខ្សណៈខ្សណេខ្សណៈក្នុងគណៈនោះហ្នឹងហើយបាទអញ្ចឹងប៉ុណ្ណឹងទេហើយមានឆ្ងល់ទេស្មាតចូលសរសើរអញ្ចឹងអត់មានទេណាណាបាទមានចាប់ប៉ុណ្ណឹងអរគុណច្រើនដែរណាសម្រាប់ការចូលរួមសិក្សា